นี่คือพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนเช้าวันนี้ผู้ข้าปานคำพาชม พามาชมพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ก็คือเป็นพระหินได้นี่ พระหิน พระทำที่ พระทำที่ในตำนานนะ พระบ่สวยบ่งาม แต่ว่าพุทธคุณอยากให้เติบเลย พระทำที่นี่บ่แม่นธรรมดาเลยพี่น้อง มื้อนี้เอาภาพบรรยากาศในบ้านผู้ข้ามาให้เบิ่งมาชม นี่คือเป็นภาพของพระทำที่ อันนี้ก็คือเป็นห้องทำที่ได้ นี่ก็แม่นได้ นี่คือเป็นห้องทำที่บ้านนาอ่างนะ อันนี้ก็แม่นพี่น้อง พระปิดตาของทำที่แหละนี่ พระปิดตานี่ก็แม่นได้ นี่ อันนี้ว่าแม่นหมดแต่พี่น้อง นี่คือห้องทำที่หมดละ วันนี้ผู้ข้าปานคำพาชม พามาชมสรรพคุณของพระทำที่บ้านนาอ่าง นี่ อันนี้ก็แม่นได้ นี่ อันนี้ก็แม่น นี่คือเป็นพระทำที่บ้านนาอ่าง อันนี้ก็แม่นนะ นี่ อันนี้ก็แม่นหมดพี่น้อง นี่คือพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย อันนี้มันเป็นพระหินพี่น้อง แต่ผู้ข้าเอาสีมาทาแล้วก็เลยเข้ากรอบไว้ได้ เพื่อความสวยงาม นี่ หินสีขาวพี่น้อง อันนี้ก็เดิมๆ นะนี่ อันนี้พระนี่มีประวัติได้ พระอันนี้มีประวัติกับผู้ข้ามาหนึ่งครั้งนะนี่ มีประวัติอะไรบอก มีประวัติคือแขวนพระองค์นี้ไปประสบอุบัติเหตุชนกันอยู่สี่แยกพี่น้อง กับไทบ้านม่วงนี่ นายหมุนบ้านม่วงคำนี่นะ ชนกันอยู่สี่แยก มันผู้ข้าบ่เป็นหยังได้ ชนกันอยู่สี่แยกพอดี แต่ผู้ข้าลอยตัวขึ้นสูงแล้วก็ตกลงมายืนปกติคือเก่า บ่เป็นหยังมานะ แต่ว่าชนกันแฮงอยู่ได้กับมอเตอร์ไซค์ ต่อกับมอเตอร์ไซค์มานะ ชนกัน อันเรื่องพระทำที่นี่มีประวัติ แล้วก็นายหมุนบ้านม่วงคำเพิ่นก็ยังมีชีวิตอยู่ได้ ใครข้องใจก็ถามเพิ่นได้ นายหมุน ทางเข้าบ้านม่วงอยู่ขวามือเฮือนเพิ่น นายหมุนนี่ได้ชนกับผู้ข้าได้ในสี่แยกครับ ผู้ข้าบ่เป็นหยังว่าง่าย นี่คือที่มาของพระทำที่ได้ ประวัติที่ผู้ข้าได้ถือไว้ก็คือประสบอุบัติเหตุกันได้แขวนพระองค์นี้ในคอเนาะนี่ กับพระนี่ก็ดีคู่อันพี่น้อง ดีคู่อัน บ่ได้เว้าพระเหรียญอันนั้นบ่ดีได้ แต่ว่าดีคู่อัน สรรพคุณเนี่ยดีคู่อัน อยู่กับว่าเฮาถือไปแล้วนี่ มีอุบัติเหตุใดอยู่บ่ มีหยังเกิดขึ้นกับเฮาอยู่บ่ อันนี้ก็คือเป็นพระทำที่ก็แม่นนะ นี่คือพระทำที่บ้านนาอ่าง เป็นหินพี่น้องนี่ บ่สวยบ่งามบ่โก้ แต่ว่าแฝงด้วยพุทธคุณดี ว่าง่ายนี่ นี่คือพระทำที่ละที่เห็นนี่คือเป็นพระทำที่บ้านนาอ่างนี่ ผู้ข้าปานคำพาชมมื้อนี้เอาภาพบรรยากาศพระทำที่ให้เพื่อนๆได้ชม ว่านี่คือพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย ผู้ข้าปานคำพาชมมื้อนี้ พามาชมพระทำที่โดยเฉพาะในมื้อนี้ นี่นานทีปีครั้งค่อยเอาพระทำที่มาให้เพื่อนๆผู้ติดตามได้เบิ่งได้ชม นี่โฉมหน้าของพระทำที่นั่นเอง อันนี้ก็แม่นได้ นี่คืออันก็ห้องทำที่นั่นเอง เป็นพญาครุฑอันนี้นั่นเอง นี่คือพระทำที่บ้านนาอ่างนะนี่ ผู้ข้าปานคำพาชมนี่มาเว้าสรรพคุณของพระทำที่ได้ เหรียญรุ่นใดด้วยนั่นอันนี้ก็ผู้ข้าก็มีหมดพี่น้อง นะ พระอาจารย์ก็มีหมดเนาะ แต่บ่ค่อยแขวน ถือจังหวะแขวนพระทำที่ไปก็เลยมีประวัติอุบัติเหตุชนเดียวกับมอไซค์ ก็เลยผู้ข้าแคล้วคลาดปลอดภัยมา ก็เลยมาเว้าให้เพื่อนๆได้รู้จักว่า พระทำที่บ้านอ่างนี่บ่แม่นธรรมดาได้ พุทธคุณเพิ่นจะใครเติบอยู่ได้ อยู่กับความเชื่อถือกับผู้ที่ได้ถือมาพี่น้องนี่ ไผมักเหรียญรุ่นใดก็คักหมดละ เฮาเหรียญพระ ขอแต่ว่าเฮาทำในสิ่งดีๆ เฮาเป็นคนดี เฮาบ่ตั๋วบ่ต้มไผ หรือว่ามีความเชื่อถือต่อพระองค์ใดก็ศักดิ์สิทธิ์หมดพี่น้อง บ่ได้เว้าพระนั่นนี่ดีบ่ดี แต่ว่าอันนี้สิเว้าเฉพาะพุทธคุณของพระทำที่บ้านนาอ่างนะ มีประวัติกับผู้ข้า มื้อนี้ผู้ข้าปานคำพาชม ก็เลยมาเว้าเรื่องประวัติพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่แหละคือพระทำที่บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยเนี่ย เหลือแต่ตำนาน นี่คือถ้ำพระทำที่ หรือว่าพระทำที่บ้านนาอ่าง มีแต่ตำนานพระทำที่ พระหิน